นะ หาบหยังนะ ฮะ หาบหยัง ซื้อซอย ซื้อซอย เฮ้ย สบายดีเด้อเนาะ สบายดี โอ้ เบิ่งแล้วต้องขนของกันเลย เลย กบสองโต โอ้ แล้วกบสองตัว หาไกลบ่นี่ ไกลบ่ได้ โอ้ บ่ได้ขึ้นมาแต่โดนแล้วพี่น้องเอ้ย ขึ้นมาก็แต่ช่วงจำได้ว่าขุดหลุมห้องน้ำให้เพิ่นเนาะ เอา ถือว่ามื้อนี้ก็ยามแน่สายสวย มาอยู่ที่บ้านบ่าวสวนพี่น้องเอ้ยเนาะ ดีว่าทางบ่าวแสนเพิ่นได้รับหน้าที่เป็นสะพานบุญเนาะ ซื้อเบี้ยไม้ นี่แหละพี่น้องเอ้ย ต้นผักกระเดา แล้วก็เป็นกกดินฟ้าเนาะ หรือว่าหมากดินไม้บ้านเฮาเอิ้นน่ะนะ มาให้ทางบ่าวสวนเพิ่นนี่แหละพี่น้องเอ้ยเนาะ โดยกราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วพี่น้องเอ้ย พบพ้อกันมื้อนี้ก็ค่อยค่ำสิลงแลงแหน่พี่น้องเอ้ยเนาะ มาไกลแหน่มื้อนี้ มานำกันห้าคน บ่าวแสน บ่าวสาลี บ่าวคำ บ่าวจิตเนาะ ทั้งบ่าวเวียด บ่าวต้าเพิ่นพู้นแหละ ขึ้นทางบ้านบุญทวีว่าซั่นเนาะ บ่ได้มานำกันพี่น้องเอ้ย รถเต็ม รถเต็ม ไป มาฮอดมาถึงแล้วก็เข้าไปทักทายสบายดีกับทางบ่าวสวนเพิ่นก่อนพี่น้องเอ้ย จั่งใด แล้วเฮือนแล้วซาน ห้องน้ำห้องในเรียบร้อยแล้ว ชีวิตการเป็นอยู่ลาวจั่งใดเนาะ อุดมสมบูรณ์ ดีขึ้นกว่าเก่าบ่เนาะ ห้องน้ำเนาะ ก็สิมีเสียงลมหน่อยเด้อพี่น้องเอ้ย เพราะว่าทั้งบ่าวเผยบ่มีแนวกันลมเด้อ ก็สิ โอ้ ช่วงนี้มันลมแฮงเลยพี่น้องเอ้ย อากาศเริ่มหนาวอีกแล้วบ้านเฮาเนาะ เมียเรามาแต่ไสล่ะ เบิ่งก่อน อ้าว งัวทั้งควาย บ่มีควาย มีแต่งัวพี่น้องเนาะ เออ เมียเราหาบหยังมานะ ขายหยังนะ หาบหยังนะ ฮะ หาบหยัง ซื้อซอย ซื้อซอย เฮ้ย สบายดีเด้อเนาะ สบายดี โอ้ เบิ่งแล้วต้องขนของกันเลย เลย กบสองโต โอ้ แล้วกบสองตัว หาไกลบ่นี่ ไกลบ่ได้ ห้วยอยู่ไฮ่นาพุ้นแหละเนาะ มันยังชะลำหลังนะ ผักขะแยง โอ้ ลมแท้พี่น้องเอ้ย โอ้ เรามาแต่หาอยู่หากินมื้อนี้ ทางแม่น้องกิมเพิ่น ลูกสาวมันหาบขามบ่นี่ เออ ผมขามแล้ว มากินเลย ขามหวานบ่นี่ ฮะ แม่น โอ้ ขามหวานสุกเลย สุก เออ เบิ่งหั่น ซิมได้บ่ ซิมเป็นหยัง ฮะ ซิมเลย ซิมแล้วบ่ เออ บ่ได้ให้บ่นี่ กินเลย กินรสเนาะ ว่าขามหวานอยากซิมไหน ข้างหม้อข้างชานี่ เออ ซิมมะขามหวานเพิ่นก่อน อาบน้ำอยู่บ่มื้อนี้ ฮะ ติดหนี้บ่จักอันนี้ หวานดี หวานดีเด้อเนาะ ทางว่าแทน ยังไง ยังหวานๆ นะ มะขามไหม ขามหวานบ่ ขามหวาน เออ เอามา เอามาขอกับเปิ้นเลยละ สบายดีแม่เกม โอ้ย เปื้อน เปื้อนกับบ่เป็นหยัง สบายดี เออ เป็นหยังอันนี้ มาแต่คุยกับปู ไปนะ เข้าไป เข้าไป นั่งเด้อ นั่ง นั่ง ไหน โอ้ อันนี้จะเป็นสวนของทางบ่าวสวนเนาะ มีสวนดีๆ นะพี่น้อง ผักนางตู กินมะเขือแล้วแหละ โอ้โห พริกแล้ว แตง แตง หมากงู โอ้ เราดุได้ว่าสวนได้ ถั่วแล้วผู้ อุ้ย กูหมากแตงบ่นี่ กูหมากแตงหมากถั่ว วางตบขุมแตงเด้อ ขุมถั่วเลย ครับเด้อนี่ เปิดเลยนั่นเลยเนาะ หัวค่ำเนาะ กินไปไกลกันครึ่งทางเลย โดย สบายดี สบายดี เบิดจุคู่จุคนได้เนาะ โดย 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 มาทำกันมื้อนี้พี่น้องเอ้ย คือกันเลยแล้วมื้อนี้ก็ได้ อ๋อ ต้องคนดูแน่เนาะ ข่อยแนมเบิ่งขุมแตงแล้วจะตกใจไปอยู่ ข่อยเกือบตกกินนี่นะ แนมเบิ่งหลวงพ่อตกใจ ขุดเลิกก็ดีเนาะ มันสิขึ้นนั่นบ่เนี่ย จะขุดเลิกโพด เพื่อจะขึ้นวิดขุมนี่ คืบหนึ่งกับว่านั่นเด้อ ศอกหนึ่งเด้นี่ นี่ศอกหนึ่งเด้ นี่ส่ำนี่ก็พอดีนี่ ส่ำนี่ ได้แล้วส่ำนั้นบ่ส่วน เนาะ เออ เจ้าขุดเลิกโพด ต้องขุดเลิก เพื่อจะขึ้นวิดหั่นป้าโธ่ ไม่เลยเติบดิ เป็นหมากคาขุมเลย ประมาณ 20 เซนเนาะ อ๋อโธ่ 20 เซน โอ้ สองคนนี่ตัดผมคือกันแท้นี่ เจ้าตัดให้เองได้บ่ บ่ส่วน แม่บักกิมตัดให้ แม่บักกิม ลมแฮงดีเด้อพี่น้องเอ้ย เนาะ กว้างดีได้สวนเฮานะ ตัวนี้มีเป็นการปลูกไม่ใช่เหรอ นี่ต้นดอกแคเราเป็นดอกก็ได้นี่ โอ้ อันนี้ ของเราหามาปลูกเองเราบ่นี่เนาะ งามเด้นี่ มันพวกนี้ก็มาปลูกบ่นี่ ดอกแค พี่น้องเอ้ย แตกยอดบ่ล่ะ เราปลูก เราหด ดูหดเนาะ ผักนางตูเราก็หลายหลาย ธรรมชาติเลยนะ ก็หมากเด่น หมากถั่ว เครื่องปลูกเราหลายนะ กินแล้วล่ะ รวมกันนั่นนะ กลุ่มเดียวหมากแตงหมากถั่วก็อยู่นำกันก็มี นี่ บ่แล้วก็อยากหยังครัวหยังมาเข้ามาสวนนี่มีเบิด มี ก็ปลูกพริกเนาะ ยังบ่เห็น หอมผักหอม เอ้ย พริกเราพุ้นเด้ พุ้น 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 ปลูกพริกเราพุ้น นี่อยู่ ผักนานหญ้าเรา ผักบุ้ง ไปเบิ่งข้างนอก เลาะเบิ่งในเฮือนในซานเราก่อน จังใด บ่ได้มาเยี่ยมยามถามไถ่ แต่โดนในห้องน้ำห้องในก็ใช้สะดวกบาดนี้เนาะ คักแล้วบาดนี้มีห้องน้ำเลย ยังบ่จิตนะ เออ ข่อยกินแล้ว เอาลองเลยกินนี่ ถ้ามีอีกก็อยากอยู่ จกใหม่แล้วครับ กินแล้วเด้อ ให้กินแล้วบ่ เบิดไหล กินหมดก็หมดนะ เอ้า เจ้าสิบ่ได้ไปเอาใหม่ติบาดนี้ กินแต่กกมันแหละ กินแต่กกมันแหละ แม่น เออ ไปหาแต่เช้าบนบ่อนนี่นะ หา แม่น หาผู้ชมอยู่ได้ 8 กว่าโมงพู้นแล้ว กินข้าวกินน้ำแล้วไป ข้าวกินน้ำแล้วก็ไปเนาะ แม่น ไปทุกมื้อเลยบ่ช่วงนี้ หาบกลาง หาบกลางบ่ หมูก็แม่นบ่หมูน่ะ บ่ บ่มี งัวแท้ งัวแท้ งัวไปนำงัวป้า เอาไปแล้วเนาะ มีหมู่แล้วเนาะ แม่น ว่าตัวกินก็ตีเห็นบ่ แม่น ว่าตัวเดียวกับคนเนี่ยกินก็ตีแล้ว กินฮอดคนตีพุ้นน่ะ มันกินลงได้จังได๋ มาหาคนตีบ่เห็นเนาะ เอาล่ะ งัวกินแล้วจักไป คักแล้วบัดนี้เนาะ ไปนอนเฮือนใหม่ เป็นไง นอนเฮือนใหม่เป็นจังได๋ นอนสบาย อุ่น นอนสบาย แม่น อุ่นอยู่ งามเลยเฮือนใหม่เราเนาะ สีแดงตัดขาว ให้เราจะอยู่หาอีกของเขาเรา ห้องน้ำห้องในก็สะดวกแล้วบัดนี้เนาะ แม่น ไว้แล่นเข้าป่าติ บ่ ก็บ่ได้เข้าป่า ไกลอยู่บัดนี้ แล้วเนี่ยเป็นซอย คักๆ อันนี้ก็ เดี๋ยวนี้ก็คักดีไปเฮ็ดใหม่เนาะ เฮือนครัว ก็ขออนุญาตนำคักกว่าอ้ายเรานอนแต่กี้พุ้นอีก โอเค นี่นะนี่ ลมแฮงดีเด้เนาะ ครับ เจ้ามีแนวกันลมบ่ ว่าจิต ผมแบบบ่มีไม้คือ มีบ่ มีอยู่ แต่ว่ามันก็ เอ็กซิเดนต์ น็อกแล้ว น็อกมืดแล้ว เออ ตกคุม ตกคุมแล้ว ใส่หมวกโอ้ย พุดคุมบักแตงคุมหนึ่ง ฮอดแล้วอันน่ะ หุ่นจักแถว บ่ง่ายกะ เพื่อสิสุดแถวหนึ่งอะ ประมาณเที่ยงบ่ หรือว่าหุ่นจัก เอา เพื่อจะได้แต่ละคุมเนาะ พิ้วเข้า พิ้วเข้า เอา หมูคือหลายแท้หมูเนาะ หมูป่าหลายอย่าง ได้หมูป่าตัวใหญ่นะ อะไรหมูน้องชาย เออ เอามาปล่อยไว้นี้เนาะ เออ เขามีโฮงสีเลย เขาซื้อไว้หมู โอ้ โฮงสีเพิ่นตั้งใหม่บ่น่ะ แม่น อยู่บ้านใหญ่ก็มี โฮงสีน้องชาย โดย โดย คือไผต้มหยังกินนี่นะ ต้มน้ำร้อนเขากิน ต้มน้ำร้อน แม่น เข้าไปได้เลยทีนี้ ข้าวน้ำซ้ำปลาทีนี้ พอได้กินอยู่ พอได้กินอยู่เนาะ แม่น เฮ็ดเวียกเอาได้เอ้ย เฮ็ดได้สั่นเนาะ มันดุหานี่แหละ พากันไปตัดข้าง ยังสิใส่ข้างอยู่แล้ว บักถั่วนี่มันบักถั่วใส่ข้างบ่นี่ ข้าง ข้าง ถั่วบักแตงข้างเบิด เออ ดุมันตัวนี้ไปหาขาย เขาบอกออกมากล้าขายอยู่บ่ บ่กล้า แล้วก็กินแล้วกล้า ขายพอ เออ กินแล้วกล้า แต่ว่าเครื่องของเครื่องขายนี่คือ ทั้งพอกินไปขายอย่างเดียว แม่น เจ้าไปหา เป็นผู้หามาให้ แม่น คือบ่ไปขายเองหาบเลย บ่ ขี่รถไปน้องชาย เออ บ่มีรถไป โอ้ กินแล้วนายมามุกบ่คำเลย เออ ในนั้นนะ คักเลย เออ ว่าจิตเดียวจะถิ่มเลย มุกยำตุ้ยตุ้ยคักแล้วนี่ มีของแน่เนาะ แม่นนี่เนาะ แม่นบ่ แม่น มีของมามอบให้ มามอบให้คนขยันปลูกผัง ปลูกผังนั่นแหละ ตื่มเนาะ พอได้มีแนวเฮ็ดแน่ มันนั่นน่ะ ออกมาออกผลก็พากันไปขายเอาเงินเอาคำบัดนี้เนาะ แม่น พากันเอาเงินเอาคำได้เอ้ย บ่อายได้เอ้ย อายกินบ่ได้เด้เนาะ บ่มีแนวกินอีกได้อายกัน อายแล้วบ่มีแนวกินเลย ด้านได้ อายอดบ่ เราก็หาแต่มา มาแต่หากินในเมื่อย กินน้ำกินให้แล้วบ่เนี่ยเนาะ มาแต่ เออ กินแล้วเหรอวะ เออ ต้มน้ำไว้ให้ โอ้ เขาบ่ได้กินน้ำร้อนเด้อ เออ เดี๋ยวต้มน้ำอาบนะ บ่ เขากินน้ำร้อน เขาบ่ได้กินน้ำร้อน เออ แล้วล่ะ เออ แม่เอาลูกก่อน กระปูแล้วก็เต็มคุเนาะ มีบ่ข้าวเพื่อน บ่มีแล้ว เอาหลังสีขาดแล้วบ่ครับ เออ บ่คำสมุกน้ำขามเลย เบิ่งทางบ่าวสวนเราไปหยัง โอ้ เป็นครัวเราแอมนี่อย่างดีเลย คักเลยพี่น้องเลยเนาะ แอมเถียงไฮ่เถียงนานี่คักแล้ว เราขยายพุทธักของให้เนาะ เ ด้พี่น้องเอ้ย มันเบิดบ่ ฮะ มันเบิด เห็นไปเลย อ๋อ เงินมาเลย ต้นหมากเล็บไม้ได้เด้อ ต้นหมากเล็บไม้นะ เอาไปใกล้ๆก่อน เพิ่นเอิ้นว่าหมากเล็บไม้พันธุ์นี่นี่ มา แม่นบ่ ไม่น้อยนี่มันปลูกเตี้ยอยู่แต่ว่ามันได้กิน อ๋อ เป็นหมาก หมาก หมากหลายเนาะ เออ เออ นี่ต้นผักสมิกอันนี้ ผักเม็ก ผักเม็กขาว นี่มันลากก้อยเด้ 300,000 นี่ 300,000 พอจะซื้อมัน ทั้งเบิดนี่เนาะ เออ กับในผักนี่ก็ 300,000 ปลายเป็นอย่างน้อยเนาะ ในผักอันไหน โอ้ย ผักอยู่แล้ว ซื้อในผักมา เอ้า ในกุ้งแม่ เราสิมีบ่งปลูกอยู่บ่วะ ไปเลย โอ้ย 300,000 ปลาย หมากสลอกสลีก็มี ไม่ น้องคนนั้น เออ ดอกกระเดา กระเดา ผักกะเหลาก็จะเป็นหลอกเลยนะ กินได้บ่ ถ่ายรูปให้แหน่ จะกินบ่ได้ บ่ได้ บ่ได้ ไม่ก็บ่เป็นหยังหรอกเด้อ บ่เป็นหยังนะ เออ มันบ่ได้เกี่ยวว่าต้องงามต้องขี้ร้าย บ่ขี้ร้ายขี้งามก็เบิ่งคือเก่าแหละ เออ เออ ขี้ร้ายขี้งามก็พอกินมาคือเก่า เออ แหละ มันต้องเลยนั่นแหละ ว่าบ่ถือกัน เอา พี่ให้มันยืนอยู่พี่ เอาอีก เอาอีก อย่าเข้าไปอีกเอ้ย มา นี่บ่ บังบ่ บังแน่เนาะ บังบ่ ไปยืนข้างในก็ได้ ข้างในก็ได้ นี่นะ โอเค แบบนี้แหละ แบบนี้แหละ เนี่ยมึงกินต้องอยู่ข้างๆ นี่ โอเค เดี๋ยวว่าให้เพื่อนนะ หนึ่ง สอง สาม หนึ่ง สอง สาม เนี่ยมึงก็มาแชร์ก่อนนะ พี่ น้ำมันจิ้มพี่เด้อ หนึ่ง สอง สาม โอเค โอเค ได้แล้ว ส่ำนี้เนาะ แม่น มาว่า โอ้ โต ข้างอย่างนั้นนะ นี่ได้บักถั่วได้เด้อ บักถั่วเอาเป็นปองเลย ข้างบ่ตัวนี้ ข้างนะ คักดีเนาะ ข้าง ตัวข้าง บักถั่วดูมันได้ตัวนี้ มันขึ้นเกลือลอยไปเลยเด้อ เอาบักถั่วนอนดินนะ มันถั่วขี้ข้านบ่ ถั่วขี้ข้าน มันดูคือบ่ขึ้นข้างเกลือเด้อ มีบักถั่วเนาะ ของหนึ่งนี่เด้อ แล้วก็มีหยังแน่ มีหยังแน่มาเชิญ โอ้ หลายซองแท้เนาะ บักอึ ฟักทอง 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 ถือไว้ ฟักทอง เดี๋ยว ฟักทอง ครับ เด้อนะ มะอึ อย่าจับ มะมูบ่ มันต้องมีสักอย่างหนึ่งที่บ่เสียงบ่จักนี่ไป เออ ลองเบิ่งบ่จ้ะ เอา ลองเบิ่งเนาะ ลองเบิ่ง เอา อันนี้ผักกาดบ้านเฮาเนี่ยจะเอิ้นผักกาด บ่ขออนุญาตนำ อันนี้ผักกาดตด แล้วก็ผักกาดคืน แม่นบ่ แม่นบ่ ผักกาดฉุน เออ ฉุน อ่ะ ฉุน กระฉุน มะเขือ มะเขือเปาะ มะเขือ เฮ้ย มะเขือ มะเขือเละเดี๋ยวนี้ มะเขือเละ เออ มะเขือม่วง อย่างสองบ่ล่ะ เดี๋ยวนี้ หยังนี่ บักแตง จริงๆ เนาะ จริงๆ เดี๋ยวนี้ จริง บักสะดี ข้าวโพด เออ กินหมดได้จักเบิดบ่ โอ้ รับเป็นนักปลูกผักเก่าเลยเด้นี่ นี่ก็มะเขือเปาะ นี่ก็ นี่มะเขือเปาะ เออ มะเขือขาวเนาะ มะเขือขาว มะเขือขายตลาด นี่ผักกาดดอก กาดดอก ลวกเนาะ ลวกกับแจ่ว ปลูกหลายๆ โอ้ย พอเบี้ยมันไว้แล้วก็ปลูกหลายๆ ต้นนะ ปิดขายก็ได้อันนี้นะ แล้วก็มีหมากพริก โอ้ย พริก พอดีปิดพอคำแท้อันนี้เนาะ พริกขี้หนู บ่แม่น บ่แม่น บ่แม่นขี้หนูได้ พริกสามฤดูบ่ 3 เดือน 3 เดือน พริกกันว่าตัวนี้มัน พริกปีบ่ พริกนั่นได้ พริกขาวนี่นะ เออ แล้วก็ ถ้า 3 เดือนมันสิเขียวเนาะ เขียวๆ 3 เดือน ผักกาดดอก พริกปี กาดดอกบ่เนี่ย นี่เราสามถุงได้บ่เอานะ ก็พริกก็สามถุงอีก พริกก็สามถุง 30 เม็ด มันนี่ละสาม นี่ละสามได้บ่เอา แต่เอาหลายกว่าหมู่แต่ มันช่วงฤดูกาลบ่ได้ช่วงนี้ หกถุง บาดนี้นอนบ่ได้แล้ว โอ้ แต่ หกถุงพู้น อ้ายถ่ายเก็บรูปมันไว้เด้อ โดย ปลูก ตัวปลูกกับตัวในรูปนี่เอามาแลกกันบัดนี้เด้อ ได้สิงามกว่ากัน เออ เอาในนั้นเด้อบ่เนี่ย เอ้า นี่ในรูปนี่เด้อ เบิ่งไว้เด้อพี่น้องเอ้ย โอ้ เดี๋ยวว่าบางบ่ชวนมันปลูกแล้วว่าจะสิมาถ่ายเบิ่งบัดนี้ คือกันอยู่บ่ล่ะ มันสิคือกันบ่กับในรูปนี่นะ อยู่กับคนบุรบัตรเด้ แบบนี้นะ เจ้าต้องได้ เฮาสิบุรบัตรให้ได้ เจ้าต้องได้ขยายสวนอีกแล้ว ข้อยว่าไง โอ้ บ่ขยายก็ได้ เอา เดี๋ยว ชุดเอาก็ได้ ชุดเอาบ่ เอาเป็นชุดเนาะ ชุดเอา หดไหวเนาะ บ่ไหวแล้ว อันนี้ มัน พอดีเอาส่ำไหว ว่าคือกันหนอง ปลากระโพด หนองอ้ายก็มีอยู่น่ะ หนองอันนั้นน่ะ อยู่ลุ่มหั้น บักสะลอยยังกันนี่ เอาต้องไปสวนอยู่พุ้น เออ คนได้สิละ บ่ลัก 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 เป็นหยัง ไปสวนอยู่พุ้นน่ะ เฮ็ดหัวเฮ็ดหยังนั่นแหละ มันใกล้น้ำเด้ เฮาตักหาบ หด นี่หยุ่มเนาะ มันกันหนองน้ำ ไปได้หยุ่มนี่ ยังปลูกหมากข้าวโพดอยู่พุ้น ตัวนี้ก็สิปลูกตัวมันบ่พอ ประมาณสี่ห้าถุงนั่นแหละ บ่พอนี่ ตัวนี้คือขาว เอาหมากสีขาวตัวนี้ ข้าวเหนียว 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 นี่พี่น้องเอ้ยเนาะ งามเลย หมาก ปอ เป็นปึกเลยนี่เนาะ บ่จะเบิด 2-3 แสนเนาะ เนาะ โอ้ ในพักแพงเลย แพง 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 เอาไว้ คันว่าไปซื้อ เฮาไปซื้ออยู่แถวที่นู้นมื้อนั้นน่ะ ข้อยซื้อหมากแตงบ่ให้ตาพอมื้อน่ะ 30 ถุงแม่น ประมาณ 30 ถุงปลูกให้ได้บัดนี้ เออ มันก็มี มันสิมีอย่างละสามถุงเนาะ ก็ปลูกไว้ก่อนถุงหนึ่ง อย่างละถุง อย่างละถุงเด้ เอาบัดนี้ถือว่าหาแนวมาเฮ็ด ถือว่าเวียกดูมันได้นี่เนาะ โดย เออ เกษตรนะเนาะ เกษตร เกษตรมาให้ เอาประมาณนี้ได้เด้อ เดี๋ยวทางน้องมามื้อนี้ก็มีอันต้นผักกระเดาเนาะ แล้วก็ เล็บไม้ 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 ผักชีมิก เอาสามต้น ได้สามต้นเดียวเนาะ เพราะว่าสิเอาห้าต้นน่ะมันเบิดก่อนนะ ได้สามต้นนี่ก็โอ้ โอเคแล้ว นี่ก็ปลูกให้มันขยายขึ้นเลย นี่อ่ะ เฮาปลูกมันใหญ่แล้วนะ ได้อีกเด้ ต้นตัวนี้นะ โดย ขายได้แม่น เป็นดอกเลยบ่นี่ เป็นดอกเลยเด้ เจ้าจะไปหักกินเด้อ ให้ใหญ่ได้เนาะ เอาไว้ ต้นผักกระเดาพี่น้องเอ้ยเนาะ ทั้งหมดทั้งมวลก็เป็นเงินของทางแม่เพชรคือเก่าพี่น้องเอ้ยเนาะ ที่ว่าเพิ่นให้ทางบ่าวแสนซื้อเครื่องปลูกของฝังมาให้ทางอันบ่าวสวนมื้อนี้เนาะ เอฟซีเพิ่นก็ให้เข้ามาอยู่เด้ มาเยี่ยมเบิ่งบ่าวสวนแน่ว่าซั่น ก็บ่ได้มาโดนเนาะ หลายมื้อแล้วแหละพี่น้องเอ้ย โดย เป็นยาวยาวคืบหนึ่งแล้ว เนาะ อันนี้ก็ขอบอกขอบใจผู้หลักผู้ใหญ่บ่าวแสน นี่ก็ขอบอกขอบใจผู้หลักผู้ใหญ่บ่าวแสน โดย บ่าว หลักๆก็มีแต่ขอบคุณแม่เพชรก็ได้เนาะ บ่เว้าก็ได้เนาะ ขอบคุณหลายๆผู้หลักผู้ใหญ่แม่เพชร โดย ให้ในผัก ในผักในหมากถั่วหมากแตง ผู้หลักผู้ใหญ่ซอย ให้บ่าวสวนปลูก บ่าวสวนก็สิปลูก สิเฮ็ดแบบให้ได้ โดย ตั้งใจไว้ให้ได้ สิบ่ให้แม่บักกิ๊บไปหาแบบนั้นอีก ให้ขายเอาในนี่แหละ ซื้อกินตลาดน้อยเลย เปลี่ยนใหม่แหละ ให้กูซื้อเด้เนาะ โดย ก็เปลี่ยนแปลงตัวเองนะมาแล้วกันเนาะ โดย จากที่ไม่เคยซื้อก็สิปลูกกินเองบัดนี้เนาะ ขอบคุณหลายๆผู้หลักผู้ใหญ่แม่เพชร กับบ่าวแสน บ่าวสาลี โดย บ่ไหวแล้ว หากินมื้อนั้นไปแต่เช้าจนบ่ายโมงก็สิเปลี่ยนปลูกในนี่แหละ โดย โดย หากินมันบ่แหละ โดย กินในนี้แหละ รูปมันเฮามีหยังปลูกได้อะไรกินได้ปลูกเนาะ โดย นี่แหละพี่น้องเอ้ย ได้ซะเนาะ เฮาอยากให้ ลูกมันเอานะ แล้วก็ขอบคุณหลายๆบ่าวแสนอีกเทื่อหนึ่ง กับของเพิ่นก็มาให้เบิดสุขผู้สุขคน โดย กับบ่าวคำเผย บ่าวสาลี บ่าวจิต บ่าวคำ โอ้ย จื่ออะไรว่าจื่อเฉยเนาะ จื่ออะไรเพิ่นเลย ว่าแล้วก็คือว่าเสาบ่ ซื้อเสา อันนี้ก็เสาดินกับบ่าวสวนสิได้ซื้อเอง บ่าวสวนได้เงินแล้วไปหาเฮ็ดงานนำเพิ่น 4-5 มื้อ โอ้ ได้ 5-6 แสน เก่งหลาย เสาเท่าไหร่ เสาดินนี่แหละ บ่าวสวนสิซื้อเอา เสาเท่าไหร่ สามต้น เสาเท่าไหร่ เสานะ เสาละ 2 แสนปลาย อ๋อ ตอนนี้คือยัง 3 เมตร ไปเบิ่งไว้แล้วเนาะ 340,000 350,000 บ่ได้ก็ได้เงินแล้วก็ซื้อไว้เลย โดย ซื้อไว้ซื้อนี่แหละ ตอนได้เงินแล้วก็ เงินจะก่อเฮ็ดไปทีละน้อยเนาะ เข้ามาให้เพิ่นก็อยากเพาะตัวข้างหน้ามา เพราะว่ามุดก่อนเลยครับเนาะ บ่ได้มีหน้า บ่ได้มีหมวกแน่นะ หมวกบัง หมวก หมวกบ่มีใบนี่นะ หมวกบ่มีใบ เออ ก็บ่มีหยังเนาะ ผู้ใหญ่ประเทศไทย แม่น ประเทศเฮาต่อมาได้เพิ่นก็ดีใจ แล้ว ดีใจ ดีใจ เอาเพิ่น เอาเพิ่นเฮ็ดให้แล้วส่ำนี้นะ เจ้าต่ออีกเนาะ เฮ้ย ส่ำนี้บ่แหละ เอาไว้ต้นหลักให้แหละเนาะ เฮาสามารถต่อเติมไว้อีกได้ ต่อเติมไว้ก็เพิ่นก็ดีใจนำ โดย ใจสุด คือว่าเฮาเฮ็ดส่ำนี้ ส่ำนี้เลยแหละ บ่งอกบ่เงยไปทางใดเลยแหละเนาะ แม่น บ่าวสวนก็สิเฮ็ด พยายามไม่ได้เนาะ โดย ตกเดือน 6 ก็สิเฮ็ดนาอีก สิพัฒนาเฮ็ดนา เฮ็ดนาอีก ดูนี่เฮ็ดปลูกผักปลูกหญ้านี่แหละ ฮอดยามเดือน 6 แล้วสิได้ปลูกต่อเนื่อง แม่น ดูมันกะนั่นเนาะ ปลูกต่อเนื่อง เอาดูหามันก็มีอยู่มีกินเนาะ ธรรมชาติก็บ่ได้ หาแบบนี้แหละ บ่าวสวนก็มักแบบนี้แหละ เออ มักปลูก ผักเนาะ โดย แต่กี้ก็มักปลูกแบบนี้แหละ ดีแล้ว ดีแล้วเนาะ ไป มีแต่หิ้วไปไว้ เอาไว้ใช้นี่ เอาไว้บ่อนงัวมันยังบ่กัดเลย ต้องหิ้วเอา ไว้ในสวนพุ้นแหละ เอาไว้ในสวนเลย ในสวน คนดำในเด้อ บ่แรงเด้อ โอเค ประมาณนี้แหละพี่น้องเอ้ย มื้อนี้เนาะ คือว่าอาจจะเบิดอยู่ คลิปนี้ก็ได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ ก็ถือว่าได้มอบได้หยังให้ลาวเรียบร้อยเนาะ ดีใจนำลาว ลาวก็มีแผนการเฮ็ดเนี่ยต่อเติมทางหน้านี่แหละ แต่ว่าลาวก็เตรียมซื้อเสามาแล้วพี่น้องเอ้ย สามเสาแล้วว่าเนาะ เอาเก่งๆ ทางบ่าวสวนนี่ก็ลาวเป็นคนดุปลูกดุฝังพี่น้องเอ้ย เอา สำหรับคลิปนี้ก็ขอตัวเลยเด้อพี่น้องเด้อเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย ฝากพ่อแม่พี่น้องเอฟซี กดไลค์กดแชร์กดติดตาม เป็นกำลังใจทางบ่าวบุญเผยนี่เด้อพี่น้องเอ้ยเนาะ พ้อกันคลิปหน้าคลิปต่อไป ขอบคุณขอบคุณที่เข้ามาติดตามรับชมทางบ่าวบุญเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวบุญเผยไป อยู่ดีมีแฮงเบิดสู่คู่สู่คนเด้อพี่น้องเด้อ ความเจ็บอย่าได้ ความไข้อย่ามี พบพ้อกันตอนต่อไปเนาะ สบายดีพี่น้อง สบายดีเด้อ